เลิกงานมามื้อนี้น้องออนก็จัดเมนูเด็ดให้โลดทุกคน บ่ฮู้ว่าผู้ใดเคยกินคือข้อยกับน้องออนหรือบ่ ป่นไข่เด้อทุกคน ไข่ไก่ วิธีการเฮ็ดก็ต้มๆ แล้วก็เอามาปอกเปลือก แล้วก็ตำใส่หมากพริก ใส่เกลือ ปลาแดก แป้งนัว คือจั่งเฮาแบบป่นปลานั่นแหละทุกคน ข้อยสิให้น้องออนเฮ็ดคลิปให้เบิ่งเด้อวิธีเฮ็ด แต่ว่าเวลาเฮากิน กินหยังคือจั่งว่าแซ่บ เพราะว่าอาหารมันแบบคล้ายๆ บ้านเฮาหั้นนะทุกคน น้องออนลาวก็ป่นไข่ แล้วก็เอาผักหนามมาลวก ซื้อผักหนามมาสองมัด มัดละ 10 บาท ได้หลายๆ ผักหนามนี่ก็ซื้อมาจากตลาดฉะเชิงเทราพู้นใด๋ทุกคน ยอดบักใหญ่มุกๆ ข้อยเป็นคนมักกินผักหนามแฮงเด้ หนาม หน่อ ข่า ข้อยเป็นคนมักกิน บ่ฮู้ว่าผู้ใดมักคือกันกับข้อยหรือบ่ มักของแปลกๆ ข้อยเป็นคนมักกินผัก ข้อยสองคนกับน้องออน กินหยังก็แซ่บเบิด ข้อยกับน้องออน เพราะว่าบ่ได้มีเรื่องหยังเครียดหั้นนะ เลิกงานมาก็พากันเฮ็ดกับข้าวกิน แล้วก็นอน ตื่นเช้ามาอาบน้ำกินข้าว แล้วก็ไปเฮ็ดงาน หรือบางมื้อก็ไปกินข้าวอยู่หน้างานเลย แต่ว่าเมนูป่นไข่นี่ก็บ่ได้กินโดนแล้ว ถ้ายังผู้ใดติดตามข้อยก็สิเห็นข้อยกินกับน้องออนดูอยู่ป่นไข่ ตอนอยู่นำกันแรกๆ ข้อยก็บ่กล้าให้น้องออนเฮ็ดให้กินดอก ว่าข้อยย้านน้องออนลาวกินบ่เป็นหั้นนะ แต่ว่าตอนอยู่บ้านนั้นพ่อข้อยเฮ็ดให้กินเรื่อยๆ อยู่ป่นไข่ ข้อยเลยบอกน้องออนว่าเฮ็ดป่นไข่ให้กินแหน่ ข้อยว่า น้องออนลาวก็งง ฮะ อิหยัง เพิ่นว่า ป่นไข่ ข้อยบ่เคยได้ยินนะ ข้อยก็เลยบอกเฮ็ดคือจั่งป่นปลา ป่นกบ ป่นเขียด ป่นเอี่ยนนั่นแหละ แนวนั้น แต่ว่าไข่เฮาก็ต้องไปต้มให้มันสุกแล้วมาปอกเปลือกหั้นนะทุกคน ถ้ายังผู้ใดเคยกิน หรือว่าผู้ใดคิดว่าเมนูนี้แปลกก็คอมเมนต์บอกเลยเด้อ ฝากกดไลค์กดติดตามกันแหน่เด้อ ขอบใจหลายๆ เด้อทุกคน